కాంపిటీషన్ కమిషన్ ఆఫ్ ఇండియా వాట్సాప్కి దాదాపుగా $25 మిలియన్ అంటే 214 కోట్ల రూపాయలు ఫైన్ అయితే వేశారనమాట. దీనికి కారణం ఏమిటంటే యాక్చువల్గా వాట్సాప్ 2016 నుంచి ఫేస్బుక్తో వీళ్ళ డేటాను అయితే పంచుకుంటున్నారు. మన డేటా అనేది వాట్సాప్లో భద్రంగా ఉందనుకుంటే అది ఫేస్బుక్తో వీళ్ళు షేర్ చేసుకోవడం వల్ల మనకి అనవసరమైన అడ్వర్టైజ్మెంట్లు అయితే చూపించడానికి ఆస్కారం ఉంటుంది. సో అందువల్ల ఏంటంటే వీళ్ళు అలాగ చూపించడానికి వీల్లేదని చెప్పేసి వీళ్ళు అప్పుడు ఏదో వేసారు 5 సంవత్సరాల వరకు చూపించకూడదని. అయితే తర్వాత ఇది మెటా అయిపోయింది కదా ఫేస్బుక్. వీళ్ళు ఏం చేశారంటే కొత్త ప్రైవసీ పాలసీని అయితే తీసుకొచ్చారు. ఏది అన్ని మెటా పేరెంట్ కంపెనీ, ఇప్పుడు మెటా పేరెంట్ కంపెనీ ఇన్‌స్టాగ్రాము, ఫేస్బుక్, అలాగే క్విస్ట్, తర్వాత వాట్సాప్ ఏవైతే వీళ్ళ కింద ఉన్న ప్రోడక్ట్స్ ఉన్నాయో వీటన్నిటికీ ఒక కొత్త ప్రైవసీ పాలసీ తీసుకొచ్చారు. ఆ పాలసీలో భాగంగా మన యూజర్స్‌ని యాక్సెస్ తీసుకుంటున్నారనమాట. ఒకదాంతో ఒకటి కనెక్ట్ అయ్యే విధంగా. ఆ యాక్సెస్‌లో భాగంగానే వాట్సాప్ నుంచి మళ్ళీ వీళ్ళు డేటాని యూజ్ చేసుకుంటున్నట్టుగా సో వీళ్ళైతే గమనించారు. సో ఇప్పుడు 2021 నుంచి ఇప్పటి వరకు అయితే యూజ్ చేసుకున్నారంట. అందుకని వీళ్ళకి 214 కోట్ల రూపాయలు ఫైన్ అయితే వేసినట్టు తెలుస్తుంది. 2021 ఎక్కడ, 24 ఎక్కడ? సో అప్పటి నుంచి ఇప్పుడు దాకా కళ్ళు మూసుకుంటున్నారా, లేకపోతే ఈ మధ్యలో చేతులు తడిసాయో ఇప్పుడు తడవలేదని చెప్పో మరి మనకి అవన్నీ తెలియదు అనుకోండి. అయితే ఇప్పుడు వాట్సాప్ అయితే వాళ్ళని ఛాలెంజ్ చేస్తుంది. సో వాళ్ళు కూడా లీగల్గా ప్రొసీడ్ అవుతాం, మేమేం తప్పు చేయలేదని చెప్పేసి వాళ్ళు అంటున్నారు. అయితే వాట్సాప్ అంటే ఇంకా బయటేం కాదు, మెటానే. మెటా అంటే మనకి ఫేస్బుకే. మనకి 2016లోనే అప్పుడే 16, 17 ఆ టైంలోనే వీళ్ళు డేటా బ్లీచ్ జరిగింది అనేసి, అంటే డేటా లీక్ చేశారని, డేటా అమ్మేసుకున్నారని చెప్పి ఆల్రెడీ వీళ్ళ మీద అభియోగాలు ఉన్నాయి. సో ఇప్పుడు ఇదేమి వీళ్ళకేమి కొత్త ఏమి కాదు, ఇలాంటి ఎన్నో చూసారు వీళ్ళు. చిన్నపిల్లలు రా మీరు, వెళ్ళిపో. సారీ సార్, ఇంతమందిని రా. ఇక నెక్స్ట్ న్యూస్ చూస్తే మనకి ఐఫోన్లో నుంచి ఒక వింత సౌండ్లు వస్తున్నాయని చెప్పి కొంతమంది యూజర్స్ ఇప్పుడు రెడీఫ్లో అయితే రేస్ చేస్తున్నారన్నమాట. గ్లిజ్ లాగా సౌండ్ అయితే వస్తున్నాయంట. బ్యాక్గ్రౌండ్ ఎనీ యాప్ ఓపెన్ చేయకపోయినప్పటికీ సౌండ్స్ వస్తున్నాయని కొంతమంది అయితే చెప్తున్నారు. ఒకరు చెప్పిన దాని ప్రకారం చూస్తే అవతల నుంచి ఏదో ఒక మనిషి మాటలలాగా అయితే వినబడ్డాయంట. తర్వాత ఒక కారు క్రాష్ అయినట్టుగా సౌండ్ వచ్చి వినబడడం మానేసిందని ఒకరు. మరికొందరు ఏంటంటే హ్యాపిల్ వేర్ హౌస్ ఉంటుంది కదా, అక్కడే మనుషులు మాట్లాడుకుంటున్నాయి, ఇలా స్పీకర్ నుంచి బయటకు వచ్చినాయి అని చెప్పి మరికొంతమంది ఇష్యూని అయితే రేస్ చేసినట్టుగా తెలుస్తుంది రెడీఫ్లో. అయితే ఏదేమైనప్పటికీ యాపిల్ అంటే చాలామంది ఇప్పుడు వరకు తీసుకునేది మెయిన్ ఆ సెక్యూరిటీ, ఆ ప్రైవసీ కోసమే. సో అలాంటిది ఎవరిదో వాయిస్ మనకి అనిపిస్తుంది అంటే మన వాయిస్ కూడా ఇంకెవరికైనా వెళ్ళిపోతుందేమో. సో ఇక్కడైతే మాత్రం చాలామంది దిగులు చెందుతున్నారు. ప్రస్తుతానికి యాపిల్ అయితే ఈ ఇష్యూకి సంబంధించి వాళ్ళు ఇంకా రెస్పాండ్ అవ్వలేదు. కొంతమంది అనేది ఏంటంటే iOS 18లో ఉన్న కొన్ని బగ్స్ అండ్ గ్లిచెస్ వల్ల ఇలాంటి ప్రాబ్లమ్స్ వస్తూ ఉండొచ్చు. సో అప్డేట్ ద్వారా దీన్ని సాల్వ్ చేయొచ్చు అని మరి కొంతమంది అయితే అంటున్నారు. ఏదేమైనప్పటికీ ఇదేమి ఫస్ట్ టైం అయితే కాదు. లాస్ట్ ఇయర్ జనవరిలో కూడా iMessenger అలాగే యాపిల్ మ్యూజిక్ ఉంది కదా, సో అది వింటున్నప్పుడు ఏదో తెలియని ఒక సౌండ్ అయితే వచ్చిందని చెప్పి అప్పుడు కూడా ఒకరైతే కంప్లైంట్ ఇచ్చారు. ఇక అలాగే యాపిల్ నెక్స్ట్ ఇయర్ తీసుకురాబోయే iPhone 17 సిరీస్లో 17 ఎయిర్ మొబైల్ ఉంటుందని చెప్పేసి మనం ఇంతకుముందు టెక్ న్యూస్లో మాట్లాడుకున్నాము చాలాసార్లు. ఈ ఎయిర్ అనే మొబైల్ని యాపిల్ నెక్స్ట్ తీసుకురాబోయే ప్లస్ మోడల్తో రీప్లేస్ చేసి తీసుకురాబోతుంది. అయితే ఇప్పుడు ఈ మొబైల్ సంబంధించిన కొన్ని డీటెయిల్స్ బయటకు వచ్చినాయి. ఆల్రెడీ ఇంతకుముందు మీకు ఆల్రెడీ చెప్పేశాను, ఎయిర్ అంటేనే పల్చగా ఉంటుందని చెప్పేసి. ఎలాగో 6mm 6.2mm ఏమో పల్చగా అయితే ఈ మొబైల్ని తీసుకొస్తారు. అది పక్కన పెట్టేస్తే ఫ్రంట్ కెమెరా 24 మెగాపిక్సెల్ అయితే ఇందులో ఉండబోతుందట. రేర్ సైజ్ సింగిల్ కెమెరానే ఉంటుందని చెప్పేసి ఈ కొత్త రూమర్స్ అయితే చెప్తున్నాయి. అంటే దీనికి సంబంధించిన కొన్ని డమ్మీస్ అంటే ఈ 3D ఇమేజెస్ ఉంటాయి, ఇవి కూడా బయటకు వచ్చినాయి. దీని ప్రకారం చూస్తే వీళ్ళు మళ్ళీ ఓల్డ్ స్టైల్కి వెళ్ళిపోతున్నారని అర్థమవుతుంది. ఇక మనకి ఫ్రంట్ 24 మెగాపిక్సెల్ ఉంది కదా, సో మామూలుగా వీళ్ళు 12 మెగాపిక్సెల్ ఇస్తుంటారు. సో 24 మెగాపిక్సెల్ ఇస్తున్నారు కాబట్టి ఇంతకుముందు యాపిల్ అండర్ డిస్ప్లే ఫేస్ ఐడి మీద వర్క్ చేస్తుంది కదా, దానికి సంబంధించి వీళ్ళు 24 మెగాపిక్సెల్ తీసుకొస్తున్నారేమో అని చెప్పేసి ఇంకోవైపు ఎక్స్పెక్టేషన్స్ అండ్ రూమర్స్ అయితే రన్ అవుతున్నాయి. మరి చూడాలి ఏం జరుగుతుంది అనేది. సో నెక్స్ట్ ఇయర్ కానీ తెలియదు. యాక్చువల్గా యాపిల్ ఏదైనా ఒక కొత్త ప్రాజెక్ట్ స్టార్ట్ చేసింది అంటే అది మళ్ళీ మార్కెట్లో యూజర్ చేతికి వచ్చేంత వరకు వాటికి గ్యారంటీ ఉండదు. స్టార్ట్ చేసి షట్ డౌన్ చేసి బోల్డ్ ఉన్నాయి ఇలాగా. ఇక నెక్స్ట్ చూస్తే ఒప్పో Find X 8 సిరీస్ మొబైల్స్ మన ఇండియాలో లాంచ్ చేసింది చాలా కాలం తర్వాత. మళ్ళీ ఇప్పుడు మనకి Find X సిరీస్ని అయితే మన ఇండియాలోకి తీసుకొచ్చింది. 8 అండ్ 8 Pro ఈ రెండు మోడల్స్ని అయితే లాంచ్ చేసింది. సో మరి ఒప్పో ఏం ఆలోచించిందో కానీ వీళ్ళకి ఇంత మార్కెట్ అయితే ఇక్కడ లేనే లేదు. అందుకే ఇంతకుముందు ఒప్పో ఈ Find సిరీస్ని ఇండియాలోకి తీసుకొచ్చినా పెద్ద సక్సెస్ అవ్వలేదని రాలేదు.
పోనీ ఇప్పుడు మళ్ళీ తీసుకొచ్చిన తర్వాత ఏమైనా ఒళ్ళు దగ్గర పెట్టుకొని తీసుకొచ్చిందంటే అబ్బే మళ్ళీ అదే యాటిట్యూడ్ అనమాట. అందరూ లక్షల్లో అమ్ముతుంటే మేము మాత్రం లచ్చక దగ్గరికి కిందికి వెళ్ళకూడదు అనుకున్నట్టుంది. సో ప్రో మోడలు 16 GB 512 GB వేరియంట్ ₹1 తగ్గించి ₹1,00,000 ప్రైస్ పెట్టేశారనమాట. నాన్ ప్రో మోడలు ₹70,000 రూపాయి తగ్గించి ₹80,000 రూపాయి తగ్గించి పెట్టేశారు. ఇందులో మళ్ళీ మీడియాటెక్ డెమెన్సిటీ 9400 ప్రాసెసర్ ఉంది. మరి వీళ్ళే ఇంత ప్రైస్ పెడితే డెమెన్సిటీ ప్రాసెసర్తో తీసుకొచ్చి ఇంకా 8 L8తో తీసుకొస్తే వాళ్ళు ఇంకెంత ప్రైస్ పెట్టేయాలి, ఎంతెంత ప్రైజులతో తీసుకొస్తారు. తర్వాత సక్సెస్ అవ్వలేదు, ఇండియాలో ఫ్లాగ్షిప్ మొబైల్స్ సూటబుల్ కాదని చెప్పేసి మళ్ళీ స్టేట్మెంట్లు పాస్ చేస్తుంటారు. ఇక ఫైనల్ నుంచి చూస్తే నేను ఎప్పటికీ మారనంటున్న శాంసంగ్ S25 సిరీస్ డమ్మీస్ అయితే బయటకు వచ్చినాయి అనమాట. సో దాని ప్రకారం చూస్తే వీళ్ళు ఇంకా మళ్ళీ అదే మోడల్లో అదే ఊతకొట్టుతో తీసుకొస్తున్నారు. యాక్చువల్గా వీళ్ళు S20 సిరీస్ అప్పటి నుంచి కెమెరా పొజిషన్ చేంజ్ అయితే చేయకుండా అవసరం కెమెరా చుట్టూ ఒక ప్లాట్ఫామ్ని క్రియేట్ చేయడం, లేదా కెమెరా బంపు పైకి తీసుకురావడం, లోపల తీసుకెళ్ళడం, చుట్టూ ఫ్రేమ్ని బొద్దుగా తేవడం, ఫ్లాట్గా తీసుకురావడం. సో ఇవే ఆటలు సాగుతున్నాయి వీళ్ళ దగ్గర. వీళ్ళు ఏమనుకుంటున్నారంటే ఐఫోన్ సక్సెస్ అవ్వడానికి కారణం వాళ్ళు తెచ్చిన డిజైన్ని రిపీటెడ్గా తీసుకురావడం వల్ల సక్సెస్ అయ్యిందని చెప్పేసి వీళ్ళు కూడా అనుకుంటున్నట్టున్నారు. అందుకే అదే డిజైన్ వీళ్ళు రిపీటెడ్గా అయితే తీసుకొస్తున్నారు. ఆండ్రాయిడ్ బ్రాండ్స్లో చూస్తే వేరే బ్రాండ్స్ కొత్త మార్పులు తీసుకొచ్చి మార్కెట్ని ఎలా ఆకట్టుకోవాలని చూస్తే శాంసంగ్ ఏమో వాళ్ళ పతనాన్ని వాళ్ళే రాసుకుంటున్నారు అనమాట. అదే ఐవాయిస్కి చెల్లింది. అది ఐవాయిస్ అది సపరేట్ సింగిల్ పీస్ ఉంటుందన్నమాట యాపిల్ అనేసరికి. కానీ ఆండ్రాయిడ్ అనేసరికి మల్టిపుల్ చాయిసెస్ ఉన్నాయి మన దగ్గర. డిజైన్ నచ్చకపోతే ఇంకో దానికి వెళ్ళిపోతారు. సో వీళ్ళు మళ్ళీ అదే డిజైన్తో అయితే ఈ మొబైల్ తీసుకురాబోతున్నారు. చుట్టూ ఫ్రేమ్ ఫ్లాట్గా తీసుకొస్తున్నారు, బ్యాక్ సైడ్ అదే కెమెరా పొజిషన్స్తో ఫ్లాట్ డిస్ప్లేతో అయితే ఇప్పుడు ఈ మొబైల్స్ని తీసుకురాబోతున్నట్టుగా అర్థమవుతుంది. ఇక చెప్పేదేం లేదు, యాపిల్ ఏది తీసుకొస్తే అదే అనమాట. యాపిల్ ఇయర్ ఫోన్స్ తీసేసింది, 3.5 ఆడియో జాక్ తీసేసింది, వీళ్ళు తీసేశారు. వాళ్ళు ఛార్జర్ తీసేసారని వీళ్ళు తీసేశారు. వాళ్ళు టైటానియం ఫ్రేమ్తో మొబైల్స్ తీసుకొచ్చారని వీళ్ళు తీసుకొస్తున్నారు. ఇక వీళ్ళకంటూ సొంత ఐడెంటిటీ ఎక్కడ ఉంది చెప్పండి? ఏమనంటే మళ్ళీ అలుగుతారు, పగపించేసుకుంటారు. ఎలా ఉందిరా? ఆ టెంపో ఏంటి, ఈ టెంపో ఏంటి, ఆ ట్యూన్ ఏంటి, ఈ ట్యూన్ ఏంటి, ఆ భాష ఏంటి, ఈ భాష ఏంటి, హిందీ అండి, తెలుగు